네, 안녕하세요. 비욘디 시청자 여러분. 대한수면연구학회에서 진행하는 수면의 비밀 시리즈. 오늘은 코 고는 우리 아이 치과 교정과 치료라는 주제로 한번 말씀을 드려보겠습니다. 오늘 진행을 맡은 저는 일산백병원 신경과 박혜리라고 하고요. 저는 주로는 성인에서 다양한 수면 질환들의 진료를 보고 있습니다. 근데 오늘 주제가 코 고는 우리 아이 치과 교정과 치료이다 보니 이제 전문가를 모시고 대화를 해야 되는데, 그래서 오늘은 특별히 저희 경희대 치과병원 교정과. 안녕하세요. 저는 대한치과교정학회와 대한치과수면학회 이사로 일하고 있는 경희대 치과병원 교정과 김수정입니다. 그리고 이제는 사실 수면무호흡증의 검사라든지 치료에 대해 가지고 막 굉장히 잘 알고 계시더라고요. 그래서 오늘은 주제를 조금 달리해서 이제 소아의 수면무호흡증, 그 중에서도 이런 치과적 치료 접근, 이런 거는 사실 저희 입장에선 조금 새로운 얘기를 드리는 거긴 해가지고 오늘 굉장히 좋은 정보 많이 드릴 수 있을 것 같고요. 저도 모르는 거 많이 배울 수 있을 것 같아서 굉장히 기대가 됩니다, 교수님. 네, 감사합니다. 예. 네. 슬라이드를 이거 제가 이거 넘길게요. 네. 그래서 본격적인 내용을 시작하기 전에 저희가 수면무호흡증, 그중에서도 소아수면무호흡증에 대해서 조금 간단하게 설명을 드리고 시작을 하려고 합니다. 수면무호흡증은 아까도 말씀드렸지만 여러 차례 굉장히 많이 다룬 대표적인 수면 질환이고요. 근데 저희가 수면무호흡증, 코골이 이런 것들을 생각을 하면 보통은 뚱뚱한 남자분, 나이 많으신 분을 떠올립니다. 실제로 제가 보는 성인 환자에서는 남성, 고령, 비만 이런 것들이 위험 인자긴 한데요. 그렇지만 이 수면무호흡증이 그렇게 나이 많고 뚱뚱한 분에게서만 생기는 건 아니고요. 지금 댓글로 아기들도 코를 고나요? 이렇게 말씀을 하셨는데 그렇습니다. 소아에서도 코골이, 수면무호흡증이 있습니다. 그렇기 때문에 우리 아이가 코를 곤다라고 했을 때 피곤했나 보다, 잘 자네 이렇게만 생각하실 게 아니라 조금 자세히 들여다보실 필요가 있습니다. 그래서 슬라이드를 보시면요. 우리 아이가 코를 곤다면인데 우리 아이가 코를 곤다고 했을 때 이것이 단순 코골이인지 혹은 거기에 복합된 무호흡이 있는지를 확인하는 것이 필요합니다. 그럼 코골이와 무호흡은 어떻게 일어나는 현상인가? 요거를 조금 설명을 도와드리기 위해서 그림을 가져왔는데요. 오른쪽에 그림 보시면 오른쪽에 제일 위에 있는 그림이 이제 정상 호흡입니다. 누워있을 때 기도 공간이 충분히 확보가 되고 정상적인 공기의 흐름이 이렇게 원활하게 있는 것이 정상 호흡인데요. 이 공간, 상기도 공간이 우리가 흔히 코골이라고 말을 해서 코에서 생기는 현상이 아닐까 생각을 하지만 사실 코 안에서 일어나는 건 아니고 그보다 훨씬 안쪽인 상기도 공간에서 일어나는 현상입니다. 이 상기도 공간이 좁아지게 되면 여기를 통과하는 공기가 이 좁아진 상기도를 지나가면서 진동이 일어나게 됩니다. 그래서 그게 우리가 듣는 코골이가 되는데요. 사실 단순 코골이만 있다고 하면 이거를 성인도 그렇고 아이도 그렇고 꼭 치료를 해야 되는 것은 아니고 또 소아는 이러다 좋아지기도 합니다. 그렇지만 코골이가 있는 많은 분들이 이 코골이만 있는 것이 아니라 폐쇄성 수면 무호흡이 동반이 되게 되는데 이 좁아진 상기도 공간이 정말로 공기가 진동만 하는 것이 아니라 이 공기의 흐름 양이 작아지거나 혹은 아예 없어지거나 하는 저호흡 혹은 무호흡이 생기면 이것 때문에 산소 수치도 바뀌게 되고 이산화탄소 수치도 바뀌게 되고 하면서 여러 가지 현상들을 일으키고 장기적으로는 많은 안 좋은 결과들을 초래하게 돼서 폐쇄성 수면 무호흡이 있다라고 하면 이게 소아라 할지라도 바로 즉각적인 치료가 필요한 컨디션입니다. 그러면은 아이들의 수면 무호흡 증상은 성인과 어떻게 다른가?
이거를 조금 볼 텐데요. 성인에서 생각하는 수면무호흡증과는 증상이 참 달라서 아이들을 보고 이게 수면무호흡 증상인지 처음에는 잘 모르시는 경우도 많습니다. 그래서 조금 소개를 드리면 물론 가장 흔한 증상은 코골이이기는 합니다. 근데 코골이만 있는 것이 아니라 아이가 자다가 자꾸 이유 없이 자꾸 깬다든지 깨면서 소스라치게 놀란다든지 혹은 너무 뒤척이면서 막 온 방을 돌아다니면서 잔다든지 이런 혹은 나이가 지났는데도 부적절하게 야뇨가 있다든지 이러면 물론 다른 수면 질환일 수도 있지만 이 아이에게 수면 무호흡증이 있는 것은 아닌지 한 번쯤 의심을 해보셔야 합니다. 그 외에도 아이가 아침에 일어났는데 막 이렇게 엎어져서 자고 있다던가 베개를 여러 개 놓고 막 머리를 이렇게 심하게 뒤로 이렇게 꺾어져서 잔다거나 하는 것들도 수면 무호흡을 의심하는 증상입니다. 이게 이제 아이들이 밤에 보이는 증상이고요. 낮 증상은 또 다양하게 나타납니다. 성인에서 수면 무호흡증이 있다라고 하면 우리가 흔히 낮 증상 생각할 수 있는 거는 낮에 졸린 거, 뭐 아침에 머리 아픈 거, 자고 일어나도 개운하지 않은 거 이런 것들을 생각하는데요. 아이들은 훨씬 더 비전형적으로 다양하게 나타나요. 이게 수면이 아이들의 이런 행동 발달에 중요한 영향을 미치다 보니 이런 행동 발달적인 증상이 나타납니다. 그래서 대표적으로는 아이들이 산만해집니다. 산만해져서 집중도 잘 못하고 짜증도 많이 내고 마치 ADHD처럼 공격적인 행동, 과잉 행동 이런 것들을 보이기도 하고요. 성인처럼 졸려하는 경우도 있기는 한데 그렇게 아주 흔하지는 않은 것 같아요. 아주 흔하진 않고 대신에 소아수면무호흡에서 주관졸림까지 있다 하면 사실 굉장히 심한 케이스일 가능성이 좀 있어가지고 이런 경우는 더 적극적으로 검사를 해봐야 될 것 같습니다. 그 외에 사실 수면은 소아에서는 성장에도 중요한 역할을 하기 때문에 이런 무호흡증이 지속될 경우에는 성장저해하는 현상도 나타날 수 있겠습니다. 제가 조금만 더 설명을 드리면요. 네, 그래서 이제는 치료입니다. 지금 댓글에 아이들 치료는 쉽지 않겠어요? 이런 댓글을 이렇게 적어주셨는데요. 보시면은 사실은 성인 수면 무호흡증과는 또 치료적 접근이 꽤 다릅니다. 그래서 성인 수면 무호흡증에 익숙하신 분들도 조금 생소하실 수도 있는데요. 뒤에서 교수님께서 자세히 설명해 주시겠지만 소아의 경우에는 수면 무호흡증이 성인의 수면 무호흡증과 좀 병태 생리가 달라져서 그런 측면이 있고요. 연령대에 따라서 뭐 다양한 원인이 있겠지만 대표적으로는 특히 6에서 8세 정도의 미취학 아동인 경우에는 이 수면무호흡증이 생기는 원인이 사진에서 보시는 것처럼 이 편도, 아데노이드 편도가 굉장히 기도의 사이즈에 비해서 커져 있어서 기도 공간을 좁히는 경우가 많기 때문에 이 경우에는 1차적으로 이 편도와 아데노이드를 절제해줘서 공간을 확보하는 수술을 해줍니다. 하고 이 수술이 사실은 굉장히 반응이 좋은 편이기는 합니다. 그렇기는 한데 일부 연령대에 따라 다르고 뭐 환자마다 다르지만 한 20-30% 정도가 이런 편도 절제술을 하고도 무호흡이 남아서 이런 경우는 성인처럼 양압기 치료를 하기도 하고 특히 나이가 많은 소아 같은 경우는 마치 성인의 수면 무호흡과 비슷한 형태의 병태 생리를 가져서 비만 치료를 조금 더 적극적으로 하기도 합니다. 이게 사실 저희가 이제 병원에서 저희가 할 수 있는 치료 옵션들인데요. 오늘은 이와는 조금 다르게 이제 치과적인 치료에 대해서 조금 소개를 드리려고 하고요. 여기 사진에 교수님 굉장히 예쁘게 나오셨는데 여기 뒤에 보시면 수면 호흡 교정 클리닉이라고 되어 있잖아요. 이게 사실은 저도 굉장히 새롭고 많은 분들이 이런 클리닉이 있다는 걸 잘 아시지 못하시는 분들도 많으실 것 같아요. 그래서 여기에 대해서 조금 소개를 해주시면 좋겠습니다. 네, 요즘은 이비인후과나 소아과로부터 이미 아데노이드 편도 수술을 받고도 개선되지 않는 수면 무호흡이나 코골이 그리고 치료를 받는 과정 중에 얼굴형이나 구강 구조가 이상하게 좀 변형되는 것 같다라고 느끼실 때
치과 교정과로 많이 보내주시기 때문에 특히 저희 병원은 그런 협진이 굉장히 왕성하다 보니까 저희 교정과 안에 저렇게 수면과 호흡까지 같이 보는 교정 클리닉을 만들어서 보고 있고요. 이것의 의미는 그만큼 치과 단독 치료로 뭐 완치할 수 있어 이러기보다는 치과가 협진에 반드시 포함되고 치료 계획에 고려돼야 되는 이제 그런 위상에 있다라는 것을 조금 더 많은 분들이 예, 아셨으면 해서 가져왔습니다. 네. 사실은 선생님이 보시는 관점과 제가 보는 관점이 굉장히 달라서 제가 많이 놓칠 수 있는 부분들을 또 교수님께서는 이렇게 보실 수 있을 것 같아서 이렇게 적극적인 협진이 돼서 이제 적절한 환자들을 잘 의뢰해 드릴 수 있으면 어린이들에게 굉장히 좋을 것 같기는 합니다. 본격적인 내용을 하기 전에 저기 질문부터 먼저 관련은 없는 질문. 그러면은 제가 그러면은 질문 설명 조금 더 드리고 질문을 하도록 하겠습니다. 네. 그래서 저희가 그래서 아까 말씀드린 대로 대표적인 치료는 이제 아데노이드 편도절제술이었잖아요. 근데 그러면은 어떤 소아 수면 무호흡 환자에서 어떤 환자들을 이런 교정 치료를 위해서 치과에 의뢰를 드리면 될지 좀 궁금합니다, 선생님. 네, 그런 질문 굉장히 많이 받습니다. 일단 소아 코골이나 수면무호흡에 아까 병태생리 어른과 다르다고 말씀 주셨는데 여기 그림에 보시면 이게 우리 만 7세 정도 되는 아이의 CT입니다. 여기 코로 숨을 쉬어서 코 뒤에 비강을 거쳐서 목젖 뒤에 그리고 혀 뿌리 뒤쪽으로 이렇게 숨이 넘어가는 기도가 있는데요. 이 기도가 수면 중에 막히는 게 수면무호흡이죠. 이렇게 막는 어떤 물리적인 요인, 해부학적인 요인, 이제 그런 것들이 아이들에게서는 더 많다라고 돼 있는데, 물론 성인에서 좀 많이 나타나는 근신경계성 반응 이상, 이런 원인 요소가 지배적인 아이들도 있습니다. 이런 아이들은 이제 저희가 치료할 수 있는 부분은 아니고요. 가장 흔한 것이 아까 말씀 주셨듯이 아데노이드 편도 비대기 때문에 이런 부분들은 이비인후과에서 수술하게 되고, 그리고 굉장히 비만한 아이들, 지방이 이렇게 목 하방, 목 둘레에 침착되는 경우에 자는데 기도가 많이 눌리는 그런 영향을 미치기 때문에 수면 모호흡이 올 수도 있습니다. 또 아이들은 성인하고 조금 다르게 염증성 요인으로 수면 모호흡이 오는 경우도 많이 있어서 이럴 때는 주로 약물 치료를 하게 되고, 또한 여기 위턱뼈와 아래턱뼈를 포괄하는 얼굴뼈, 이 얼굴뼈의 성장이 왕성하게 일어나는 이 시기에 성장의 어떤 지연이라든가 부조화가 발생하게 되면 이 턱뼈 뒤로 지나가는 게 기도기 때문에 이 기도가 눌려서 더 음압이 크게 형성되는, 더 많이 짜부라지는 이제 그런 원인 요소로 작용하게 됩니다. 이렇게 안면 골격 성장의 어떤 문제로 기도가 눌려서 코골이 진동이 생기거나 막힘이 생기는 이런 환자는 치과 교정과로 와서 반드시 검사를 한번 받아보고 이제 이런 요인이 명백하게 기여한다고 판단이 되면 그 세부 요인을 찾아가지고 교정 치료를 하게 되고요. 이렇게 아이들의 원인이 무엇인가에 따라서 각 전문 영역이 굉장히 복합적으로 협진이 반드시 필요한 그런 분야의 질환이라고 할 수 있겠습니다. 예를 들어서 한번 보면은 그 왼쪽의 엑스레이를 보시면은 코로 들어가서 지나가는 이 공기의 통로 기도가 기도 자체의 이 통로는 굉장히 넓어요. 그런데 이 안에 이렇게 동그랗게 큰 주머니가 달려 있죠. 이게 아데노이드, 위쪽이 아데노이드, 아래가 편도. 이렇게 많이 비대돼서 길은 넓은데 큰 덩어리가 막고 있는 거죠. 이런 아이들은 지금 이 아이 보면 위턱하고 아래턱은 충분히 오히려 정상보다 더 돌출이거든요. 그러니까 얘가 기도를 누르는 게 아니고 기도 주변에 연조직에 비대 문제가 있는 거죠. 그러니까 이런 아이들은 이비인후과에 가서 치료를 받도록 의뢰하고, 오른쪽 아이는 왼쪽과 달리 위턱하고 아래턱 둘 다 굉장히 뒤로 꺼져 있어요. 성장이 잘
되고 있지 않은 문제가 있고 그 뒤에 기도는 네, 굉장히 좁은 빨대처럼 그렇죠. 눌려 여기 있죠. 사진에서 보시면 네. 까만 부분이 이제 공기가 있는 부분이라서 기도의 이 모양을 이렇게 간접적으로 보여주는 것인데, 네. 이 두 번째 사진 같은 경우는 편도나 뭐 아데노이드처럼 이렇게 크게 튀어나온 부분이 없는데도 불구하고 턱 네. 자체가 이렇게 뒤로 들어가 있으니까 공간이 좁은 거군요. 네. 그래서 이렇게 턱뼈 성장에 문제가 있는 이런 아이들 저희가 일단 치료를 고려하게 되고요. 또 이런 경우도 있어요. 아데노이드 편도 비대가 심해서 이미 코골이나 무호흡으로 진행됐는데 수술을 하고 나서도 좀 개선은 되지만 잔여되어 있으면서 이미 수술하기 전에 자라는 동안에 얼굴형이 많이 변형되어 있는 아이들. 또 이게 턱 성장이 문제라서 이 수면무호흡이 생겼다기보다 수면무호흡으로 인해서 자꾸 입으로 숨을 쉬게 되고 이런 기능에 이상이 생기면서 성장에 억제 영향을 받는 또 알러지성 비염 아이들도 우리나라에는 굉장히 많거든요. 그래서 낮에도 밤에 잘 때도 항상 입을 벌리고 입으로 숨 쉬는 아이들이 많아요. 이런 경우에는 이게 이제 원인이 돼서 수면무호흡이 생기면 2차성으로 그쵸. 얼굴 변형이 또 생기는 경우도 있습니다. 이런 경우에는 또 악순환 고리가 물리기 때문에 이런 경우에 턱얼굴 성장 균형을 맞추기 위한 교정과적인 접근도 고려돼야 한다고 생각합니다. 그러니까 앞서서 네 가지 타입을 보여주셨는데 사실은 이게 원인과 결과로 막 섞이다 네. 보니 복합적인 맞아요. 케이스도 생긴다는 말씀이신 거죠? 복합적인 아이들이 또 제법 많고 성인은 더 많잖아요. 네. 그래서 치료가 어렵기도 한데 그래서 저희 교실에서 한번 이 아데노이드 편도 비대가 명확하다, 과하다라고 진단을 받은 아이들 5세에서 12세 대상으로 코골이 또는 수면무호흡이 있는 어린이들을 모아가지고 한 330명 정도 모아가지고 골격 형태가 문제가 있는 아이들이 얼마나 되나 봤더니 아래턱이 작은 그런 무턱이라고 말하는 형태가 57% 정도 됐고요. 이거는 이제 전후적인 성장을 얼마나 잘 못했는가의 관점이고요. 얼굴 길이는 어떻게 되는가 봤을 때 얼굴이 길어지는 장안모 형태가 64% 정도나 되는 일반 정상 호흡을 하는 아이들에 비해서는 비교적 높은 비율을 보는 것을 알 수 있었습니다. 그러니까 입을 자꾸 벌리다 보니까 여기가 이렇게 들어가고 얼굴이 조금 길어진다고 생각하면 네. 되나요, 교수님? 구호흡이 얼굴형을 바꾼다. 얼굴형이 더 좁고 길고 턱이 더 무턱처럼 이렇게 보이고 들어가게 주걱턱으로 자라는 애들은 더 주걱턱처럼 보이게 하는 그런 영향을 악영향을 미친다라는 보고들이 많이 되어 있고요. 실제로 그런 아이들도 많습니다. 그럼 그렇게 되기 전에 원인을 빨리 교정해 주는 것도 좋을 것 같고 이미 근데 그렇게 변형이 온 아이들은 단순히 편도절제술만 할 게 아니라 이런 치과적인 치료를 네. 같이 받는 게 필요한 거죠. 네, 그러니까 그런 치료 받는 아이들을 얼굴도 한번 가서 상담 받아보라고 보내주시는 경우가 많습니다. 그래서 지금 소아과, 이비인후과 선생님들께서 보시는 얼굴형 이렇게 지금 제가 얼굴형을 딱 우리 아이 지금 집에서 항상 입을 벌리고 숨 쉬는데 얼굴형이 이렇게 바뀌어가고 있는 것 같다라고 생각하시는 부모님 계시다면 이런 얼굴은 좀 한번 검사를 받아보세요라고 보여드리고 싶은데 이게 이제 환자 정보. 그쵸. 좀 답답한 게 지금 때문에 사진은 엑스레이만 엑스레이로만 보여드릴 수밖에 없는데 그래서 얼굴 모양은 조금 상상과 저희의 설명을 덧붙여야 될 것 같아요. 그냥 쉽게 얘기하면 아래턱이 너무 작아서 무턱처럼 보이는 경우 아니면 반대로 아래턱이 약간 주걱턱 같은 것 같은데 위턱이 함몰돼서 여기 눈 밑에 여기 위턱뼈 부분이 꺼져 있는 경우 이런 여기가 경우도 꺼져서 여기가 이렇게 튀어나오는 것처럼 되는 건가요? 네, 얘가 선생님? 튀어나온 경우도 있지만 상대적으로 여기가 꺼지면 여기가 또 튀어나온 나와 보일 것처럼 수도 보이는구나. 있어요. 그래서 위턱뼈 발육이 잘 안 되는 경우도 호흡에 문제가 있는 경우가 많기 때문에 이제 그런 얼굴형 그리고 이 위턱에 비강이 있잖아요. 네. 그 비강이 이렇게 왼쪽으로 협착이 돼서 코가 꽉 막혀 있는 구조적으로 막혀 있는 아이들도 얼굴형으로 봤을 때
코가 좁고 콧구멍도 굉장히 작고 위턱 얼굴이 길고 좁은 그런 형태. 그러니까 구멍 이 사진처럼 안쪽을 저희가 볼 순 없지만 그래도 겉으로 봤을 때도 코가 좁고 콧구멍이 작다. 그리고 얼굴이 좀 옆으로 이렇게 가로가 작다. 이러면은 조금 의심해 볼 수 있는 거네요, 교수님. 네. 기본적으로 위턱과 아래턱이 전후적으로도 그리고 수직적으로도 정상적인 범위 내에서 균형감을 가지고 딱 그 연령대에 맞춰서 성장을 해 나가야 되는데 이게 뭐 어딘가 호흡이 막히면 이 성장의 어떤 취약한 부분이 영향을 받을 수 있고 더 악화될 수 있기 때문에 1차성이든 2차성이든 좀 치료나 필요하겠습니다. 또 하나는 얼굴 말고 입안에 치아가 애들 한참 빠지고 나오고 하는 혼합치열기 그때 부터는 이제 관심을 가지고 좀 보셔야 돼요. 유치만 있을 때랑은 좀 다르거든요. 대표적인 사진을 제가 몇 가지 가져왔는데 왼쪽 위에 앞니가 많이 뻗어지면서 앞니 차이가 이렇게 많이 나는 경우 이렇게 위에 이가 많이 뻗어져 있는 경우는 애들이 입술을 다물기가 힘들어요. 그래서 고흡을 하는 경우가 많고 아래턱이 작은 경우도 많습니다. 또 반대로 그 밑에 왼쪽 아래 사진은 윗니가 아랫니를 다 덮어서 아랫니가 하나도 안 보이는 경우 이런 경우도 아래턱 성장이 혹시나 방해되진 않는가 한번 아래턱이 억제되면 뒤에 기도가 열리는 기회를 상실하니까요. 또 반대로 가운데 위에 사진은 아랫니가 윗니를 덮쳤죠. 반대로 물리죠. 이런 경우에 아까 위에 중안면부가 꺼져 있는 있고 그럴 아랫니가 수 있어요. 튀어나오는 그럴 수 있어요. 그리고 또 흔한 경우는 가운데 아래처럼 위아래가 이렇게 붕 떠 있는 경우, 덮이지 않는 입이 안 다물어지는 거죠. 윗니 아랫니가 떠서 그 사이에 계속 혀가 들랑달랑 하는 거죠. 혀 내미늘기 하는 애들 중에 기도가 답답해서 혀를 내미는 아이들도 있습니다. 그리고 오른쪽 위에처럼 이 입천장 했을 때 이 입천장이 매우 좁은 아이들, 비강도 같이 좁을 경우가 많고요. 이런 경우에는 어금니가 이렇게 윗니가 아랫니를 덮는 게 아니고 아랫니가 반대로 윗니를 덮는 이렇게 다양한 소견들이 나타나요. 그래서 이비인후과 선생님들은 이제 소아과도 그렇고 해서 지금 검진을 하시잖아요. 그렇죠. 근데 이제 톤실만 볼 게 아니라 치아의 모양도 한번 유심히 봐야겠네요. 그래서 저희도 치아만 보지 않고 톤실도 보고 인후 쪽도 보고 그렇게 하고 있습니다. 그래서 이 방송을 보시는 부모님들도 아이를 볼 때 우리 아이의 얼굴형이 어떤지 혹시 아까 소개해드린 그런 얼굴형은 아닌지 이 모양도 조금 자세히 보시고 정말 치과에 데려가야 되나 한번 고민해 보시면 좋을 것 같습니다. 그 꼬미토리님이 질문을 주셨는데요. 저희가 지금 말씀드릴 내용의 질문인 것 같아요. 수면무호흡증 치료 등을 위한 교정은 보통 몇 년 정도가 소요되나요? 그리고 꼭 치료 목적이 없더라도 아이들의 교정은 보통 몇 살 때쯤 하면 좋나요? 이르면 이를수록 좋을까요? 이거 굉장히 많이 궁금해 하시고 저도 저희 애가 지금 8살인데 이렇게 이 모양 보면 가야 되겠는데 약간 이런 생각이 들어가지고 도대체 언제 가야 되는 거지? 이런 고민을 좀 했었거든요. 그래서 몇 세가 적정 시기인지 또 이제 엄마들이 하는 걱정 중에 교정 치료 너무 일찍 시작했다가 식사를 잘 못해가지고 우리 아이가 덜 크면 어떡하지? 맞아요. 이런 걱정도 많이 하세요. 그래서 그 적정한 치료 시기에 대해서 조금 여쭤보고 싶습니다. 네, 가장 많이 받는 질문입니다. 일단 결론부터 말씀드리면 이 슬라이드에서처럼 어떤 쪽의 뼈가 어떤 문제를 갖고 있는가에 따라서 아이들마다 치료 적정 연령대가 조금 달라질 수 있습니다. 그래서 뭐 어릴수록 좋아요? 다 크고 해야 돼요? 무슨 말이 맞아요? 이렇게 하는 경우가 많은데 여기 이 그림을 보시면 이 뼈는 머리뼈와 그다음에 얼굴뼈는 위턱뼈와 아래턱뼈 이렇게 나누어서 볼 수가 있는데 만 6세 정도, 가운데 유치가 빠지고 앞니가 나오는 시기입니다. 이때 머리뼈의 성장은 이제 거의 완성된다라고 되어 있어요. 그래서 이 만 6세 이전에 어린 아이들 중에 이
머리뼈의 성장에 문제가 있는 약간 신드롬, 증후군, 선천적인 기형 이런 아이들이 있어요. 이래서 머리뼈 성장이 잘 안 되고 머리뼈 성장이 이 성장점이 조기에 다쳐가지고 성장이 잘 안 되는 경우에 위턱도 같이 못 자라면서 이런 그쵸, 다 아이들은 붙어 있으니까요. 굉장히 네. 심하죠. 심각하고 심해져요. 이런 아이들은 이 조기 연령대지만 이제 수술을 하게 되는 경우도 있습니다. 근데 대부분의 우리 아이들은 이 정도는 아니고 만 6세에서 이제 9세 정도 됐을 때 9세면 초등학교 저학년 이제 이게 만인 거죠? 만 나이고요. 아, 네네. 만 나이니까 그러면은 이제 한 3학년, 3학년, 4학년 그 정도겠네요. 이때 네. 앞니를 거의 갈았을 때 이때의 위턱뼈가 가장 전방으로 많이 성장해 나오는 그 피크 시기입니다. 그리고 아래턱은 사춘기 때에 가장 많이 앞으로 이렇게 성장해 나오는 피크 시기이고요. 그러니까 위턱뼈하고 아래턱뼈의 가장 피크를 치는 시기가 다르다는 것이 바로 이 치료 시기가 다른 것의 그 원리가 됩니다. 그러니까 우리 아이가 아까 위턱뼈가 너무 함몰되어 있고 앞니를 거꾸로 물고 있고 코가 항상 막혀 있고 이런다면은 만 9세 이전에 뭔가 손을 봐주는 게 효과가 좋아요. 그렇지 않고 아래턱이 너무 작아서 아래턱이 좀 더 자라 나와야 될 것 같은데 이때는 사춘기 성장이라는 그 시기에 한 번의 기회가 있기 때문에 얘가 유전적으로 잘 자라지 못하는 거 아니라면은 얘가 자랄 수 있는 환경을 이 사춘기 전에 한번 만들어주는 게 필요할 수 있고 반대로 너무 주걱턱으로 자라고 있는 경우에는 이 사춘기 때 또 한 번 자라기 때문에 그때는 아예 사춘기 성장을 다 기다린 다음에 하게 되는 경우도 있습니다. 또한 사춘기가 지난 다음에 그러니까 고등학생 수능 보기 전까지는 우리 아이들의 위턱, 아래턱, 턱뼈 자체는 거의 성장이 완료되지만 이 치아가 심어져 있는 치조골의 이렇게 수직 길이 성장은 계속될 수 있고 잔여 성장이 있을 수 있고 특히 이때 구호흡이 심한 애들, 수면 무호흡이 있는 애들은 이때 치조골이 너무 과도하게 길이 성장해서 얼굴이 길어지는 방향으로 더 굳어질 수 있기 때문에 이런 아이들, 그러니까 때를 놓치고 너무 이때 사춘기 지나서 이제 치과에 왔다던가 아니면은 이때에 그냥 이가 삐뚤삐뚤한 줄 알고 왔더니 구호흡이나 기도 폐쇄가 있고 이렇게 얼굴이 길어지고 있거나 이러면은 이때는 조금 더 힘 있는 장치를 이용해 가지고 이렇게 또 치료를 해줍니다. 그러니까 지금 모든 경우의 수를 말씀드릴 수는 없지만 어떤 턱뼈에 어떤 차원의 문제가 있는가에 따라서 좀 다를 수 있으니까 그래도 최소한 앞니가 교환이 일어나는 만 6세 이때는 1차 검진을 꼭 한번 받아보시고요. 그리고 얼굴형이 조금 뭔가 이상해지는 것 같아 하면 한 9세 정도 그때는 한번 우리 아이 괜찮은지 검사 받아보시는 게 좋겠습니다. 그쵸. 많은 분들이 생각하는 시기보다는 조금 더 빠른 것 같아요. 네. 조금 더 빠른 것 같고 네. 이 설명을 선생님 해주시면서 네. 느낀 거는 네. 사실 이렇게 타입별로 굉장히 적정한 치료 시기가 달라지잖아요. 근데 이제 일반인의 입장에서 이 타입을 나눠서 판단하기는 쉽지 않아서 그냥 일찍 데리고 가는 게 마음 편하겠다. 그래서 일찍 데리고 갔다가 나중에 치료를 받더라도 지금 한번 말씀하신 것처럼 그렇게. 입학 전후에 이렇게 한번 체크를 네. 해보는 게 좋겠네요. 그래서 제가 대략적인 연령대를 이제 말씀드린 거고 이제 너무 늦으면 굉장히 편하게 조금 빨리 할 수 있었던 치료의 기회를 상실하게 될 수도 있고 그런데 이게 일반적인 교정 환자 얘기는 아닙니다. 일반적인 교정 환자의 경우에는 이 정해져 있는 시기가 딱 명확하지는 않아요. 그래서 어떤 논란의 여지가 있는 부분도 있고 하지만 성장의 억제를 받고 있는 부분을 풀어주는 관점에서의 적절한 시점 얘기고 그 시기가 지났다 하더라도 사춘기 후 성장 시기에도 이제는 장치들이 좋아져서 치료가 되는 부분이 많습니다. 다만 호흡이 막혀 있고 수면 무호흡이라는 이 아이들 아까 뭐 행동이나 사회생활이나 성격 그런 학습 능력 장애까지 야기되는 그러한 아이들의 경우에는 조금 빨리 접근해가지고
코로 숨을 쉴 수 있고 음. 산소 포화도가 유지될 수 있고 성장 호르몬이 유지될 수 있는 이제 그런 몸의 컨디션을 가능한 한 빨리 만들어줄 수 있어야 한다라는 관점에서 조금 치료 시기를 일찍 고려하고 있습니다. 네, 이렇게 적절한 치료 시기가 이렇게 대략적으로 있지만 환자의 컨디션에 따라서 특히 무호흡증 증상이나 이런 거에 따라서 이게 조금 유동적으로 바뀔 수 있다는 말씀이신 것 같습니다. 네, 그래서 애매하면 6세, 지났으면 9세 네. 이 정도는 가셔서 꼭 치과교정과 전문의 선생님께 상의 받아보시면 좋을 것 같습니다. 이렇게 성장의 시점이 있다 보니까 저희가 성장판 해가지고 성장 예측도 하고 지금 얘는 이 시점에 있으니까 이 시점쯤에 시작하면 좋을 것 같아요 라고 아이의 장기 치료 계획의 플랜을 세워주실 겁니다. 네, 그 다음 질문인데요. 그래서 저희가 이제 수면 무호흡증의 치료로 이런 치과 교정을 하는 것 자체가 굉장히 낯선 분들이 많으실 거예요. 그래서 치과를 가신다고 하면 치과 교정과에서 어떤 평가를 하고 치료를 하게 되는지 조금 소개를 해주시면 좋을 것 같습니다. 일반적으로 교정 치료를 받으러 오는 아이들은 설문지하고 그 다음에 엑스레이 보여요. 그러면 형태 분석도 조금 더 기도 쪽으로 연관시켜서 세심하게 보게 되고 그리고 의심스러우면 호흡 기능이나 아니면 간이 수면 검사까지 선택적으로 적용을 하고 있습니다. 그래서 이게 잘 보이실런지 모르겠지만 저희 과에 오게 되면은 이런 설문지에 표시를 하게 되는데요. 오늘 시간 관계상 아까 아이들이 보이는 일반적인 성인과 다른 증상들을 포괄하는 그런 내용이니까 한번 우리 아이 체크해 보시고요. 네. 요거는 캡처해 두셨다가 그냥 집에서도 쉽게 할 수 있는 그쵸? 검사인 것 같아요. 그래가지고 한 번쯤 보시고 셀프 체크 해보셔도 좋을 것 같습니다. 네. 그리고 이렇게 턱, 뼈, 얼굴, 연조직, 그 다음에 구강 내에 있는 혀와 입천장, 그리고 뒤에 있는 기도 이런 부분들을 다 3차원적으로 서로의 관련성을 같이 어디가 문제가 있어서 어디까지 문제를 야기하는구나 뭐 이런 원인 요소를 찾으려는 분석을 하고 있고요. 비강하고 이렇게 상악동 염증 이게 소견까지도. CT를 찍는 CT의 거죠? 단면이고요. 더 다양한 부위를 보지만 대표적으로 이런 분석을 해서 어디가 막혀 있네 이러면 우리가 열어줄 수 있는지 아니면 수술적으로 제거해야 되는지 아니면 뭐 스프레이나 약물로 가라앉혀야 되는지 그런 걸 보고 좀 심한 아이들은 메디칼로 보내서 수면 검사, 다운 검사 필요하면 받아보고 아니면 우리는 이제 수면 간이 검사 같은 것으로 스크리닝은 하고 있습니다. 네. 그래서 이렇게 요걸로 넘어가기 전에 제가 이제 많은 분들이 좀 궁금해 하실 것 같은데 네. 이 여러 가지 검사들을 보여주셨잖아요. 근데 지금 이제 나는 야광교맘이라는 분이 이제 질문을 해주셨는데 일반적으로 그냥 우리가 교정을 받으러 가도 이런 평가를 다 하고 수면무호흡증을 케어해 주시는지 아니면 정말로 보여주신 이런 수면 교정 클리닉을 찾아가야 되는지 환자분들은 좀 궁금하실 것 같아요. 일단 교정 전문의 선생님들이시라면 아이들의 성장 교정을 하시니까 그때 호흡의 문제를 이렇게 문진이나 설문 같은 것으로 해서 파악을 해 주신다면은 이제 그거를 같이 고려해가지고 치료를 해 주실 거라고 생각합니다. 필요하면 또 이렇게 네, 전문 클리닉 좀 더 그렇지만 이제 저희 병원 같이 협진을 아까 협진이 중요하다고 했는데 그런 파트너십이 갖춰져 있는 이제 그런 병원에 오시면 아이들 심한 증상이 의심되면 그런 데서 종합적인 평가와 최종적인 진단을 받아보시는 것이 좋을 수도 있겠죠. 네, 그럴 것 같습니다. 예, 계속 할까요? 네. 네. 그래서 여기 조금 더 부가적으로 우리 어머니들이 아이들의 호흡 관련해가지고 가장 뭔가 빨리 캐치하시는 사인은 바로 구호흡이거든요. 그래서 이 구호흡에 대한 진단도 저희가 이런 여러 가지 아까 그 검사들을 통해서 크게 이렇게 세 가지로
구분을 해보는데요. 다 구조는 괜찮은데 아데노이드 편도 아니면 알러지성 비염 이런 것들로 코나 뒤에 인두기도가 막혀 있으면 저희는 이비인후과로 의뢰해서 그쪽의 치료를 먼저 받도록 하고요. 안면 구조의 이상, 입을 다물 수 없는 구조 아니면은 기도를 누르는 턱뼈의 성장 저하 이런 부분들이 있을 때는 저희가 빨리 성장 조절 치료를 시행하고요. 그리고 그런 문제가 없는데 그냥 단순 습관인 애들도 있어요. 습관으로 그냥 예, 입을 벌리는 혀의 거예요? 위치, 혀의 운동성이 매우 떨어지고 또 이런 입을 다물어주는 근육 활성이 너무 약해서 이렇게 근육의 문제로 아니면 습관으로 이런 애들도 있어요. 이럴 때는 근기능요법이라고 해서 뭐 습관 트레이닝 같은 것도 하는데요. 이 오른쪽 두 개의 이 치료 방법이 치과 교정과에서 하는 수면무호흡의 치료라고 했을 때 대표적인 거라고 할 수 있겠습니다. 이게 좀 너무 자세할 수 있지만 좀 궁금하다고 그렇죠. 해주셔서 네. 사진을 조금 넣어봤는데 이제 간단하게 말씀드리면 위턱, 아래턱도 길이가 너무 길어지냐 아니면 너무 이렇게 좁아져 협착되냐 아니면 앞으로 자라나오지 못하냐 뭐 이런 것들에 따라서 장치가 좀 다르고요. 시점도 조금 다릅니다. 그리고 이러한 성장 조절 치료는 구조를 확대하고 바꿔주는 거고 구조가 바꿔진 다음에 결국은 혀와 입술 이런 연조직들의 기능이 정상적으로 회복되어야 뒤에 기도가 열리고 정상 호흡이 가능하기 때문에 이런 치료를 병행한다고 보시면 됩니다. 그리고 간혹 너무너무 심한 아이들 이렇게 시간을 두고 할 수 있는 치료를 기다릴 수 없을 만큼 심한 아이들은 조기에 수술을 하는 경우도 아주 드물게는 있습니다. 잠깐 아주 간단하게 치료한 증례를 얼굴은 안 되고요. 예, 보여드리면 얘는 앞니가 이렇게 떠 있는 개방교합이라고 하는데요. 아래턱이 이렇게 뒤로 이렇게 벌어져서 무턱처럼 보이면서 앞니가 열린 이런 아이들의 치료 후에 앞니가 닫히고 아래턱이 이렇게 다시 닫히고 앞니가 이렇게 덮이는 이런 치료 결과로 수면 무호흡 있던 수치가 개선되는 것을 볼 수 있었고요. 그러니까 이렇게 얼굴 성장 교정을 하면 얼굴과 이 치아의 맞물림 교합과 그 다음에 기도의 기능과 모든 것이 같이 개선되는 그런 효과를 얻을 수 있습니다. 또 반대로 아까 위턱이 함몰돼서 잘 못 자라고 억제되어 있는 아이들은 이렇게 반대로 물린다고 했는데요. 이런 아이들 한 9세, 아까 9세 조금 더 빠른 네. 위턱은 이때 해주는 게 좋겠다고 했었고 이렇게 위턱을 앞으로 끌어내서 위턱이 아래턱을 덮게 만들어준 치료 결과고요. 역시 얘도 수면 무호흡이 개선됐었고요. 그다음에 얘는 비강과 위턱뼈 협착으로 코로 완전히 숨을 쉴 수 없는 상태였고 치아 날 수 있는 배열할 수 있는 공간도 너무 좁아서 입천장이 좁아서요. 네. 발치를 해야 되나 고민을 했던 아이인데 일단 조금이라도 구강 볼륨을 줄이지 않기 위해서 확장 치료하면서 위턱뼈도 아래턱뼈도 이렇게 자라나오는 거 보이세요? 사춘기에 조금 넘어가는 그런 시기였는데 이렇게 악정형으로 위턱뼈를 좀 확장시키고 아래턱뼈의 반응도 잘 따라줘서 수면 무호흡이 개선되었던 아이입니다. 그러면 방금 같은 케이스는 위턱뼈를 좀 이렇게 확장시키면 아래턱뼈는 알아서 자라나오는 건가요? 아니면 여기도 같이 위턱뼈 확장시키면서 아래턱뼈가 이렇게 열리지 않고 누르는 방향이 아니라 기도를 누르는 방향이 아니라 기도를 열어주는 방향으로 올 수 있도록 굉장히 기술이 필요합니다. 그냥 따라오는 거는 아니고요. 또 이게 반응을 예측해야 되는 부분도 있고 기계적인 게 아니잖아요. 사람 몸이. 그래서 적응증이 되는가를 판단하는 것도 되게 중요합니다. 결국은 이제 저희가 생각하는 것보다 굉장히 다양한 유형의 구조적 이상이 있고 거기에 따라서 맞춤형으로 네. 치료의 방식이 달라지는 것 같아서 굉장히 복잡하고 이거는 정말 전문 클리닉에서 계속 꾸준한 상담이 필요하다라는 생각이 듭니다. 그래서 소아수면무호흡증에서 교정치료에 대해서 오늘 이렇게 짧게나마 소개를 해주셨고요. 이제 그 남은 시간은
교정과 관련해서 그리고 소아 수면 무호흡과 관련해서 제가 궁금했던 것들을 조금 질문을 네. 해보는 건데요. 첫 번째는 여기 슬라이드에 나와 있는데 소아 양압기 사용이 안면 성장, 그러니까 안면 구조의 이상을 장기적으로 초래하거나 치아 구조의 이상을 초래할 수 있지 않을까요? 라는 생각이 들어서요. 저희가 성인 이제 양압기 치료를 잘 모르시는 분들에 대해서 오늘 간단하게 설명을 드리면 양압기는 말 그대로 짜부러지는 기도에 바람을 넣어줘서 우리가 타이어가 짜부러졌는데 바람 넣어주면 일시적으로 펴진다. 저는 이렇게 환자들한테 비유를 하는데 저기 사진에서 보시는 것처럼 이 마스크를 통해서 이렇게 바람을 확 넣어줘서 짜부러진 막힌 기도를 순간적으로 열어주면서 공기의 흐름을 원활하게 해주는 치료입니다. 그래서 성인에서는 이게 사실 메인 치료거든요. 메인 치료고 매일 잘 때마다 끼시도록 하고 많이 불편해 하시죠. 저기 보시다시피 마스크를 끼고 이거를 마스크에 꽉 바람이 새면 안 되니까 맞게 꽉 조여야 되는데 그럼에도 불구하고 장기간 문제 유지하시는데 불편하지만 큰 문제는 없는데 이 얼굴 구조, 치아 구조가 자라는 나이에서 저렇게 이 눌리는 마스크를 통해서 매일 잘 때 이거를 착용을 하고 또 이 구강 안으로 바람이 압력이, 기압이 들어오기도 하면 이게 구조에 영향을 주지 않을까. 사실은 소아 수면 무호흡증, 양압기를 쓰는 무호흡증 환자를 보면서 그런 게 조금 걱정될 때가 있었어요. 어떤가요, 선생님? 그런 논문들이 좀 있더라고요. 이게 굉장히 높은 수준의 잘 그런 계획된 논문은 아니지만 나오기가 어렵죠. 그쵸. 그런데 직내 보고 같은 것들은 종종 있고 왜냐면 여기에 장치 자체가 위턱뼈가 아까 여기 이제 위턱뼈에는 여러 개의 봉합이 있어서 거기 성장점이거든요. 그래서 거기가 세포들이 뼈를 만들어주고 이렇게 밀려 나오는 성장을 해야 되는데 뭔가 이렇게 매일 끼는 거고 몇 년을 가장 그쵸. 중요한 계속 유지해야 되는 위턱이 왕성하게 이렇게 성장해야 되는 시기에 이런 압박을 하고 있고 그 안에서 공기가 또 하나의 프레셔를 주고 이런 부분들이 억제 효과가 있을 수 있다 라는 거는 좀 말이 위험이 없지는 않네요. 그리고 막상 이렇게 장기간 이 아이 같은 경우도 10년 사용 후에 위턱뼈의 아래턱뼈보다 이렇게 굉장히 내려앉은 함몰되어 모습이. 있는 사례로 보고된 바 있지만 이게 명확하게 대조군과 비교한 게 아니라 어렵지만 이런 보고들이 있습니다. 그래서 아이들은 아까 그 여러 가지 4가지 유형 중에 저렇게 꼭 양압기를 껴야 할 만큼 근신경계성 해부학적이지 않은 어떻게 할 수 없는 이제 그런 아이들은 어쩔 수 없겠지만 대부분의 해부학적인 원인 수준의 초기 단계가 많기 때문에 저렇게 양압기를 먼저 시도해 보기보다는 성장 이런 거를 같이 좀 자문을 받아가면서 협진을 하는 것이 좋을 것 같습니다. 또 양압기를 어쩔 수 없이 끼는 소아 같은 경우는 끊임없이 이 안면 구조나 이 치아 구조를 봐주는 게 필요하겠네요. 네, 그럴 것 같아요. 네. 그러고 다음 질문은요. 사실은 이게 치아 교정이 무호흡을 유발하거나 악화시킬 수 있을까요? 이 질문을 왜 드리냐면 저는 성인을 보잖아요. 성인 수면 무호흡증을 보는데 주로는 뚱뚱하고 나이 많으신 분 이런 분들 많이 보는데 가끔 젊고 날씬한 분이 오셔가지고 코골이를 얘기하셔서 이렇게 듣다 보면 양악 수술을 하고 나서 이제 턱이 뒤로 들어가니까 기도 공간이 좁아져서 이전에 없던 코골이가 생기고 뭐 흔하진 않지만요. 가끔 정말 그렇게 해서 수면 검사해 보면 무호흡이 있는 분들이 가끔 있거든요. 그래서 소아 시기에 이 성장기에 치아 교정을 하고 특히 발치 교정을 이제 저희가 일반적인 치아 교정에서 이제 돌출형 이를 발치 교정을 많이 하시는데 그러면 제가 그냥 일반인의 입장에서 생각했을 때는 이 치아 턱 공간이 턱이 뒤로 들어가고 여기 공간이 줄어들 것 같은데 그럼 기도도 좁아질 수 있지 않을까. 무호흡이 없었는데 교정을 하고 마치 뭐 성인에서 양악수술 후에 생기는 것처럼 무호흡증이나 코골이가 생기면 어떡하지? 이런 걱정이 조금 되더라고요. 그래서 전문가의 의견을 여쭤보고 싶었습니다. 네, 걱정하지 않으셔도 됩니다. 왜냐하면 이런 질문도 참 많이 받는데
생각해보면 정상인데 발치해서 뒤로 집어넣고 정상인데 양악수술해서 뒤로 밀지 않아요. 예. 양악수술에서 성인에서 뒤로 밀었다는 이유는 아래턱이 너무 과도하게 앞으로 나와 있어서 주걱턱이니까 정상적인 위치로 뒤로 밀어넣는 거기 때문에 위턱을 그러면서 또 앞으로 이렇게 꺼내서 보상을 하고 위아래 균형을 맞추어 주는 거죠. 균형을 맞고 밸런스가 되는 부위로 찾아주면 기도도 정상적인 그런 페이턴시를 예, 회복하게 되지. 예, 이 눌리는 게 공간이 아니에요. 좁아지는 게 아니라 간혹, 오히려 예, 확보가 되는 거죠. 간혹 너무 집어넣는 수술을 하시는 경우도 있어요. 음. 너무 많이 그래서 너무 심한 V라인을 이렇게 꿈꾸시면서 너무 많이 밀어넣게 되면 정상 범위를 벗어나게 되면 그때는 더 눌릴 수 있겠죠. 원래 컸던 기도가 눌릴 수 있겠죠. 발치도 마찬가지예요. 발치 교정을 할 때 앞니가 워낙 많이 돌출되어 있었기 때문에 아니면 너무 자리가 비좁아서 치아가 많이 삐뚤삐뚤 구겨져 있었기 때문에 발치를 하고 그 정상적인 예쁜 각도, 기능적인 각도로 이제 재구성하는 것이기 때문에 발치를 하면 구강 볼륨이 무조건 다 좁아져서 혀가 뒤로 밀리고 기도가 좁아진다라고 오해하지 않으셨으면 좋겠고요. 그래서 저희 교정 치료를 할 때는 그 기도까지 어떻게 될까를 예측해서 일반인이라고 할지라도 이렇게 조금이라도 나이 들면서 코골이가 생기지 않도록 이런 치아의 위치나 악골의 위치를 정확하게 설정을 해가지고 그렇게 계획을 세우고 있으니까요. 전문의 선생님들이라면 이제 그렇게 누구나 그렇게 이렇게 일반적으로 생각할 수 있는 부분을 그렇게 하지는 않겠죠. 걱정하지 않아도 않으셔도 되겠네요. 되겠습니다. 네. 그리고 이 환자를 보시면은 이제 왼쪽이 치료 전이고요. 오른쪽이 치료 후인데 왼쪽에 보면 위아래 앞니가 돌출이죠. 좀 네. 튀어나온 것 같으세요? 위턱뼈보다 아래턱뼈도 약간 작은 좀 뒤에 있는 상태고요. 근데 이 아이도 기도가 아데노이드 편도 비대도 있었고 그래서 기도가 굉장히 지금 짜부러져서 좁은 상태였어요. 왼쪽에 빨간 주황색 불이 들어오죠. 네, 이 아이는 근데 구호흡이 너무 심했어요. 돌출이라 입을 못 담으니까 또 구호흡. 그래서, 발치를 하되 위아래 앞니 위치를 입이 잘 다물어져서 입을 다물고 숨 쉴 수 있는 위치로 만들되 너무 구강 볼륨을 좁히는 방향으로 하지는 말자 해서 치료했고 발치 교정한 후의 사진이 오른쪽이에요. 오히려 네. 더 넓어진 거죠. 그러면 기도 공간이. 위아래 앞니 뻗어진 거 들어갔죠. 네. 그 턱도 잘 발달됐고요. 이제 기도에 오히려 더 넓어지면서 파란불이 들어오죠. 그러니까 저렇게 원인 요소들을 제거하고 다 균형을 맞출 수 있는 치료를 하면 발치해도 저렇게 기도가 더 좋아지는 경우도 충분히 있습니다. 네. 전문가의 의견을 믿고 따르는 게 좋을 것 같습니다. 네. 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 마지막으로. 예, 시간이 이게 많이 마지막 슬라이드라서 이렇게 한번 정리해 주시면서 마지막으로 조금 강조해 주시면 좋을 것 같아요. 네, 교수님께서 저한테 사전에 부모님께서 병원을 찾거나 아니면 치료를 고민하실 때 주의해야 할 점 물어보셔서 생각을 해봤는데요. 제가 지금까지 말씀드린 거 좀 복잡하다고 느끼실 수도 있지만 이렇게 고민을 하고 적절한 시기에 너무 오래 하지 않기 위해서 아까 얼마나 오래 하나요 하셨는데 이 성장기에 딱 그 성장이 왕성한 시점을 공략을 했다면 그 시점을 치고 빠지는 거지 연구치 다 교환될 때까지 성장 끝날 때까지 쭉 이어가는 게 성장기 치료가 절대 아닙니다. 그리고 또 하나는 아이들이 유전적으로 타고난 게 일단은 1번이기 때문에 유전을 넘어서는 무리한 이런 치료를 시도할 필요도 없고 효과도 없습니다. 그래서 굉장히 전문적인 감별 진단 해야 될까? 그리고 해야 된다 그러면 언제 어떤 장치로 어떤 기간 동안 해야 될까? 이게 굉장히 중요하고요. 일부 시 중에 요새는 굉장히 이제 디지털 시대 되고 뭐 이렇게 하면서 기성품 개인 맞춤형이 아니고 기성품
장치들이 막 이렇게 좀 많이 나오고 있어요. 네. 이런 것들이 적절한 경우도 있지만 코가 막힌 애한테 이런 기성품 또 입안을 가득 메우는 장치거든요. 이런 구강 폐쇄하는 장치 그리고 이렇게 치아에만 힘을 주지 턱에 힘을 줄 수 없는 그런 장치들 남용하지 않도록 좀 그런 거에 뭐 효과 없으면 환불 뭐 이런 건 없습니다. 그러니까 좀 더 신중하게 상담받고 선택하시면 선생님을 좋겠습니다. 만나서 정확한 진단을 해야지 적절한 치료를 받을 수 있는 거네요. 네. 네. 네, 오늘 아주 유익한, 저는 굉장히 많이 배우는 시간이었습니다. 그래서 네. 소아수면무호흡에서 이런 교정과 치료에 대해서 알아봤고요. 오늘 뭐 많은 질문 해주셔서 저희가 최선을 다해서 답해드린 것 같고요. 선생님 네. 오늘 아주 재밌었습니다. 감사합니다. 네. 저희 그러면 다음에 또 찾아뵙겠습니다. 네, 감사합니다. 감사합니다.